హాయ్ అండి, హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో నా స్మాల్ ఫ్రిడ్జ్ ఆర్గనైజేషన్ చేయించబోతున్నాను. నేను ఫ్రిడ్జ్ని ఎలా సర్దుకున్నానో మీకు చూపిస్తాను. అలాగే కొన్ని టిప్స్ కూడా చెప్తాను. వీడియోని ఎక్కడ స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఇది నా స్మాల్ శాంసంగ్ ఫ్రిడ్జ్. లేట్ చేయకుండా వీడియోలోకి వెళ్తున్నాను. ముందుగా ఫ్రిడ్జ్ పైన నేను మా ఫ్యామిలీ ఫోటో ఒకటి పెట్టుకున్నాను, చిన్నది. అలాగే ఫ్రిడ్జ్ మీద దుమ్ము అలాంటిది పడకుండా ఫ్రిడ్జ్ కవర్ ఒకటి వేసుకున్నాను. ఇక్కడ హ్యాండిల్కి కూడా ఇది ఫ్రిడ్జ్ కవర్తో పాటే వచ్చింది. ఇది హ్యాండిల్కి పెట్టుకున్నాను కవరు. ఇది ఉండటం వల్ల మనం చేతితో పట్టుకొని తీసినప్పుడు మరకలు అవేం పడకుండా నీట్గా ఉంటుంది. ఫ్రిడ్జ్ని ఓపెన్ చేసి చూద్దాము. ఫస్ట్ డోర్ చూపిస్తాను. డోర్లో నేను ఏమేమి సర్దుకున్నానో చెప్తాను. ఓవరాల్గా ఒకసారి డోర్ మొత్తం చూద్దాం. ఇది ఓవరాల్గా డోర్లో ఇలా సర్దాను. ఫస్ట్ ర్యాక్లో వచ్చేసి ఎగ్స్ ట్రే పెట్టుకున్నాను. అందులో ఎగ్స్ పెట్టుకున్నాను. ఈ ఎగ్స్ ట్రే అనేది నాకు ఈ ఫ్రిడ్జ్లోనే వచ్చింది. ఈ పైన పెట్టుకుని ఎగ్స్ పెట్టుకుంటాను. పక్కనే ఇవి 2 నిమ్మకాయలు ఇవి కొంచెం పాడైపోతే బిందెలు కడుక్కోవడానికి, రాగి బిందెలు కడుక్కోవడానికి ఉపయోగపడతాయి కదా, బయట పెడితే ఇంకా పాడైపోతాయి అని ఇవి పక్కన పెట్టాను. అలాగే దాని పక్కన వచ్చేసి ఇదొక చీజ్ బాక్స్. అందులో నేను ఫ్రైడ్ ఆనియన్స్ ఉంటే కొద్దిగా అవి ఇందులో పెట్టుకుని స్టోర్ చేసుకున్నాను. బిర్యానీస్ అలా చేసినప్పుడు ఈ ఫ్రైడ్ ఆనియన్స్ను ఉపయోగించుకుంటాను. దీని పక్కనే ఇది బెల్లం పెట్టాను. బెల్లము తురుముకొని ఒక బాక్స్లో పెట్టుకుంటాను, పాలల్లో అది కలిపియడానికి పిల్లలకి. మిగిలింది ఇక్కడ పెట్టుకున్నాను. దాని కింద ర్యాక్లో వచ్చేసి ఒకవైపు ఒక బాక్స్లో, చిన్న బాక్స్లో అల్లంని తురిమి పెట్టుకున్నాను. ఇలా అల్లం తురిమి పెట్టుకోవడం వల్ల మనం టీ అది చేసుకున్నప్పుడు ఏమైనా రెసిపీస్లోకి చాలా ఈజీగా ఉంటుంది. రోజు టీలో ఇలా కొంచెం ఒక స్పూన్ వేసుకుంటే సరిపోతుంది. అలాగే ఇవి వెల్లుల్లి మొత్తం పొట్టు తీసి ఈ బాక్స్ నిండా పెట్టుకున్నాను. తాలింపుల్లో అలా వేసుకోవడానికి ఇలా తీసి పెట్టుకోవడం వల్ల చాలా ఈజీగా ఉంటుంది, మనకి టైం కూడా సేవ్ అవుతుంది. అలాగే ఆ బాక్స్లో శొంఠి పొడి టీలోకి ఉపయోగించుకోవడానికి. పైన వచ్చేసి అది వెల్లుల్లి పేస్టు. ఈ చిన్న బ్లూ కలర్ బాక్స్లో వచ్చేసి ఇది ఫ్రైలో వేసుకుంటాం కదా కారం, మసాలా కారం, అది. ఈ చిన్న బాక్స్లో వచ్చేసి బటర్ పెట్టుకున్నాను. ఈ ర్యాక్ అయిపోయింది. దాని పక్క ర్యాక్లో వచ్చేసి నేను ఒక బేకింగ్ పౌడర్ బాటిల్, అలాగే చీజు, గ్లూకోండి. ఆ కింద బ్లూ కలర్ బాక్స్లో వచ్చేసి ఇది ఎండు కొబ్బరి తురుము. కొబ్బరిని ఇలా తురిమి ఇలా పెట్టేసుకున్నాను. ఇలా చేసి పెట్టుకోవడం వల్ల ముందుగానే మనకి లంచ్ బాక్సెస్ రెడీ చేసేటప్పుడు మనకి టైం అనేది చాలా సేవ్ అవుతుంది. హడావుడి లేకుండా చక్కగా నిదానంగా చేసుకోవచ్చు. అలాగే నేను ఈ ర్యాక్స్ అన్నిటిలో కూడా కవర్స్ అనేవి వేశాను. ఇలా వేసుకోవడం వల్ల మనకి పైన ఒకవేళ ఏమైనా పడినా ఆ హోల్స్లో నుంచి మళ్ళీ అవి కింద అన్ని ర్యాక్స్లో పడి పాడైపోతాయి కదా, అలా కాకుండా ఇలా కవర్స్ వేసుకోవడం వల్ల అక్కడ వరకే క్లీన్ చేసుకుంటే సరిపోతుంది, కింద పడకుండా ఉంటాయి. ఇప్పుడు థర్డ్ ర్యాక్లో వచ్చేసరికి ఆ పింక్ కలర్ క్యాప్ ఉన్న దాంట్లో పండుమిర్చి చట్నీ స్టోర్ చేసుకున్నాను. అది ఇంటి దగ్గర నుంచి తెచ్చుకున్నాను. ఆ సంవత్సరం మొత్తం సరిపోతుంది ఆ బాక్స్లో మాకు. అలాగే ఇది ఒక బూస్ట్ బాటిల్. ఇందులో నేను అల్లం వెల్లుల్లి పేస్ట్ పెట్టుకున్నాను. దీన్ని నిండా చేసి పెట్టుకుంటే నాకు చాలా రోజుల వరకు వస్తుంది, దాదాపు 2 నెలల వరకు వస్తుంది. అన్నిటికీ మనం డబ్బులు ఖర్చు చేసి బాక్సులు కొని ఆర్గనైజ్డ్గా ఏం పెట్టవసరం లేదు. ఇలా మన ఇంట్లో ఉన్న వాటిని ఇలా ప్లాస్టిక్ ఏవైనా ఇలా రీయూజ్ చేసుకోవచ్చు. ఈ అల్లం పేస్ట్ పక్కనే ఇంకా ఇవన్నీ సాసెస్ పెట్టుకున్నాను. రెడ్ చిల్లీ సాసు, సోయా సాసు, వెనిగరు, టమాటా పేస్టు అవన్నీ పెట్టుకున్నాను. అలాగే ఒక ఖాళీ సాస్ బాటిల్ మిగిలితే అందులో నేను నిమ్మకాయలు ఎక్కువ ఉన్నాయి, అవి జ్యూస్ తీసి ఇలా ఈ సాస్ బాటిల్లోనే వేసుకున్నాను. ఇలా వేసుకోవడం వల్ల మనకి నిమ్మరసము అలాగే పులిహోర చేసుకోవడానికి ఈజీగా ఉంటుంది. అలాగే మార్నింగ్ టైంలో లెమన్, హనీ వాటర్ తాగే వాళ్ళకైతే ఇంకా ఈజీ ఉంటుంది. పొద్దున్నే లేసి ఒక స్పూన్ కలుపుకొని తాగేయచ్చు. ఇది లాస్ట్ ర్యాక్లో నేనేం పెట్టుకున్నానంటే 2 డ్రింక్ బాటిల్స్. అలాగే ఇది కారం, ఇది పచ్చి కారం అన్నమాట. కూరల్లో వేసుకునేది కాకుండా చట్నీలో అలా చేసుకుంటారు కదా, ఆ కారం ఇలా స్టోర్ చేసుకున్నాను. ఈ పక్కనే బాటిల్లోనే ఇది ఒక చాక్లెట్ బాటిల్. ఇందులో నేను
బియ్యం పిండి పెట్టుకున్నాను. ఇది ఇంటి దగ్గర నుంచి పట్టించుకొని తెచ్చుకున్నది. చాలా రోజులు వస్తుంది, ఫ్రిడ్జ్లో పెట్టుకుంటే పాడవకుండా ఉంటుంది. స్నాక్స్ అవి చేసుకునేటప్పుడు ఈ బియ్యం పిండిని ఉపయోగించుకోవచ్చు. ఇది నా ఓవరాల్గా డోర్లో ఇలా ఆర్గనైజ్ చేసుకున్నాను. ఇప్పుడు డోర్ చూసేసారు కదా, డోర్లో ఎలా ఆర్గనైజ్ చేసుకున్నాను. ఇప్పుడు ఫ్రిడ్జ్ లోపల ఎలా ఆర్గనైజ్ చేసుకున్నానో చూపిస్తాను. ఫస్ట్ ఇది ఫ్రీజర్లో వచ్చేసి ఒక ఐస్ ట్రే ఉండేది కదా, అదొకటి పెట్టాను. ఇక్కడ నేను ఎక్కువ ఏం స్టోర్ చేయను. ఇక్కడ వచ్చేసి ఇది కొంచెం చికెన్ ఉంటే ఈ బాక్స్లో పెట్టాను. ఎక్కువ అలా పెట్టను, ఎప్పుడో రేర్గా అలా ఉపయోగిస్తాను. ఎక్కువ ఎప్పటికప్పుడు ఫ్రెష్గా తెచ్చే వండుకుంటాము. కింద వచ్చేసి ఈ కూల్ ప్యాడ్లో ఏం పెట్టము. పిల్లలు చాక్లెట్స్ అవి తెచ్చుకున్నప్పుడు మాత్రమే పెట్టుకుంటారు, లేదంటే ఇది ఖాళీగానే ఉంటుంది. దాని కింద ర్యాక్లో వచ్చేసి ఈ ఫస్ట్ ర్యాక్లో నేను ఈ 3 ర్యాక్స్ ఉంటాయి కదా చిన్న ఫ్రిడ్జ్కి, ఆ పైన ర్యాకు అలాగే కింద ర్యాకు కొంచెం పెద్దగా పెట్టుకుంటాను, పెద్ద పెద్ద బాక్స్లు అవి పట్టడానికి. మధ్యలో వచ్చేసి కొద్దిగా చిన్నగా పెట్టుకుంటాను. ఈ ఫస్ట్ ర్యాక్లో వచ్చేసి నేను బియ్యం, దోశ పిండి, ఇడ్లీ పిండి, పాలు, పెరుగు తప్ప ఇంకేమీ పెట్టను. ఈ 3 పెడతాను. ఆ బాక్స్లో ఉన్నది దోశ పిండి, ఇవి పాలు, ఆ వెనకున్న పెద్ద గిన్నె వచ్చేసి పెరుగు. ఈ 3 ఇక్కడ పెడతాను, ఇంకేం పెట్టను. ఈ మధ్యలో వచ్చేసి ఇది పచ్చి కొబ్బరి ముక్కలు చేసి పెట్టుకున్నాను. చట్నీ సర్వ్ చేసుకోవడానికి ఇలా పెట్టుకుంటే చాలా ఈజీగా ఉంటుంది. ఈ మధ్యలో నేను కొత్తిమీర, పుదీనా, కరివేపాకు బాక్సులు, అది కొత్తిమీర ఒకటి కరివేపాకు, అలాగే వెన్నపూస, మీగడ, వెన్నపూస తీసుకొని ఈ బాక్స్లో స్టోర్ చేసుకొని పెట్టుకున్నాను. అలాగే మీగడ, లెఫ్ట్ ఓవర్ కర్రీసు, చట్నీలు ఏమన్నా ఉంటాయి కదా, అవి మాత్రమే ఈ మధ్యలో పెట్టుకుంటాను. ఇలా పెట్టుకోవడం వల్ల మనకి వెతుక్కోకుండా చాలా ఈజీగా అర్థమవుతుంది. పైన పాలు ఉన్నాయి, పెరుగు ఉంటాయి, మధ్యలో ఇవి ఉంటాయి, కింద ఇవి ఉంటాయని మనకి ఈజీగా అర్థమవుతుంది. ఈ బాక్స్లో వచ్చేసి నేను పెరుగు మీద మేగుడు ఉండేది కదా, అది తీసి ఇందులో పెట్టుకున్నాను. ఒక వారం అయిన తర్వాత ఈ బాక్స్ అనేది నిండిపోతుంది. వారం తర్వాత నేను మళ్ళీ దీన్ని వెన్నపూస చేసుకుంటాను. ఈ మధ్యలో ర్యాక్ వచ్చేసి నేను ఇలా సర్ది పెట్టుకున్నాను. మధ్యలోది కూడా చూసారు కదా. ఇప్పుడు లాస్ట్ చూద్దాం, కింద ర్యాక్ అడుగుంది. ఇప్పుడు లాస్ట్ ర్యాక్లో వచ్చేసి నేను ఫస్ట్ బాక్స్లో వచ్చేసి అది మామిడికాయ పచ్చడి ఆ డబ్బాలో పెట్టుకొని స్టోర్ చేసుకున్నాను. ఇది వచ్చేసి రాగి పిండి, పక్కంది జొన్న పిండి, ఈ కింద ఇవే పెడతాను, ఈ 3 బాక్స్లే. అలాగే వెజిటేబుల్స్ చాలా ఎక్కువ తెచ్చుకున్నప్పుడు ఏమన్నా ఎక్స్ట్రా ఉంటే కవర్లో పెట్టుకొని ఇక్కడ ఈ ప్లేస్లో పెట్టుకుంటాను. ఇది చూసారా, లైన్ డేట్స్ అనుకుంటున్నారు కదా, కాదు, ఇది లైన్ డేట్స్ ప్యాకెటే, కానీ దాని లోపల ఉన్నది అల్లం అనమాట. ఏంటంటే మనకి ఇలా జిప్లాక్ కవర్స్ వచ్చినప్పుడు పడేయకుండా మనం ఇలా యూస్ చేసుకోవచ్చు. వీటిని చక్కగా వాష్ చేసుకొని ఇందులో పచ్చిమిర్చి కానీ ఇలా అల్లం కానీ పెట్టుకుంటే చక్కగా ఫ్రెష్గా ఉంటాయి, పాడవకుండా. అలాగే కొన్ని నిమ్మకాయలు ఎక్కువగా ఉంటే ఇక్కడ కవర్లో పెట్టుకొని ఇక్కడ పెట్టేసుకున్నాను. చెప్పాను కదా, ఏమైనా ఎక్స్ట్రా వెజిటేబుల్ బాక్స్లో పట్టకుండా ఎక్కువ ఉన్నప్పుడు ఈ ప్లేస్లో పెట్టుకుంటాను నేను. అలాగే నేను ఫ్రిడ్జ్లో అన్ని ర్యాక్స్లో ఇలా కవర్స్ వేసుకున్నాను. 3 ర్యాక్లో కూడా ఇలా కవర్స్ వేసుకున్నాను. ఇలా వేసుకోవడం వల్ల వీటిల్లో ఏమైనా కొంచెం లీక్ అయినా కానీ, ఏమైనా పాలు కానీ, పిండి కానీ ఏమైనా పడితే ఈ మొత్తం తీసి క్లీన్ చేసే అవసరం లేకుండా కొంచెం తడి క్లాత్తో ఆ కవర్ పైన తుడిచేసుకుంటే సరిపోతుంది. ఇప్పుడు లాస్ట్లో వచ్చేసి వెజిటేబుల్ బాక్సు. ఈ వెజిటేబుల్ బాక్స్లో నేను వెజిటేబుల్సే పెట్టుకుంటాను, ఇంకేం పెట్టను. మేము వారానికి సరిపడా వెజిటేబుల్స్ ఒకసారి తెచ్చుకుంటాం, పెద్ద తెచ్చుకోవడం కుదరదు కాబట్టి ఒకసారి వారానికి సరిపడా తెచ్చుకొని ఇంకా ఇందులో అన్ని కవర్స్లో పెట్టుకొని సర్దేసుకుంటాను. లాస్ట్లో ఇలా ఉల్లిపాయలు, బంగాళదుంపలు అలా పెట్టుకోవడానికి ఇలా లాస్ట్లో ఒక చిన్న ఫ్రిడ్జ్కి అడుగున ఒక ర్యాక్ ఉండేది కదా, అందులో నేను బంగాళదుంపలు పెట్టుకుంటాను. దాంట్లో కూడా ఇలా ఒక పేపర్ వేసేసి దానిపైన బంగాళదుంపలు పెట్టుకుంటాను. ఒకవేళ అవి పాడైనా కానీ అవి కిందంతా పడి ఫ్రిడ్జ్ కింద పాడవుకోకుండా ఉంటుంది. ఏమన్నా పడితే చక్కగా ఆ పేపర్ వరకు తీసేసుకొని వేరే పేపర్ మార్చుకుంటే సరిపోతుంది కాబట్టి అలా వేసుకున్నాను. ఇది నా ఫ్రిడ్జ్ మొత్తం ఓవరాల్గా ఇలా సర్ది పెట్టుకున్నాను నేను.
నా ఫ్రిడ్జ్ ఆర్గనైజేషను అలాగే నేను చెప్పిన టిప్స్ కనుక మీకు నచ్చితే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని చూస్తూనే ఉండండి. రేపు మరో కొత్త వీడియోతో మీ ముందుంటాను. అంతవరకు బాయ్.